아이고 이게 뭐야. 아니 비바람 부고 난리가 나더니 이렇게 사다리 넘어지고. 와 이게 뭔 난리요. 바람 불고 난리네 난리. 바람 부르니까 이렇게 다육이들은 이 비보약 먹고 통통해지고 더 튼튼해지니까 이게 이제는 비가 와서 좋은데 지금 바람이 세게 부릅니다. 그러니까 이게 뭐야. 블루베리 나무 이거 봐. 바람 불어가지고 쓰러졌습니다. 쓰러져. 뭐야 바람 부르니까 사과도 뚝뚝 떨어지고. 우리 집 그렇게 많이 열린 사과 꼬닥지근. 아유 때깔이 진짜 안 이뻐. 바람 불어서 사과도 뚝뚝 떨어지고. 바람 불어가지고 다행히도 코스모스랑 이렇게 묶어줘가지고 괜찮은데 저기 소국화도 묶어주고. 이 팔랑개비. 아이고 추워라. 날씨도 춥고. 여기도 또 쓰러졌네. 소국화 이렇게 바람 부르니까 또 견디지 못하고 또 쓰러졌습니다. 아유 예쁘다 예뻐 소국화 살랑살랑. 난리네 난리. 바람 불어가지고 이것 좀 보세요. 바람 불어가지고. 오 추워. 한려화가 봄부터 지금 계속 피고 지고 이 씨방도 이렇게 씨방도 맺혀 있고 씨 연글면은 한번 이 속에다가 묻어놔야겠어요. 이게 월동이 씨 월동이 되는지. 이렇게 풍성 모드로 또 한려화가 이렇게 생생 모드로 다시 활기를 되찾은 모습. 꽃도 피워주고 이렇게. 이거 봐 바람 불어가지고. 아우 여기다가 수비. 어저께 좀 비온 물 듬뿍 주었는데 또 이렇게 통에 많이 어젯밤에 내린 비가 이렇게 한 통 받아져 있어서 아이들 이제 물 줄 때 사용하면 된답니다. 이렇게 입고주 출신 적심한 아이들. 아이고 쳐라. 아이고 쳐라. 우리 화이트 그린이 아이들도 자리 잘 잡고 지금 분지였네. 분지도 하고. 제가 농사 지은 아이 이게 4년생짜리들 4년생 지금 자리 잘 잡고 지금 이제 분지 중입니다. 분지 하면은 엄청 큰 대품으로 가고. 이 아이는 조금 여름보다 이 가을이 더 이뻐야 되는데 여름에 더 이쁘고 가을이 조금 어떻게 꼬지리가 됐습니다. 이 아이 분갈이 해달라는 뜻인지. 복랑금. 추워. 꽃대로 성공한 아이 잘 크고 있습니다. 이거 원종 복랑금 꽃대로 성공한 아이. 이쪽은 성공한 아이고 이쪽은 이제 그냥 잘라서 제가 심었는데 이렇게 마디마디에서 슝슝 아가가 자구들이 나오고 있답니다. 놔줘야 쳐라 잘 크고 있고. 이 코너 제가 이제 늦게 분갈이 해준 아이인데 입술 모양만 보면 제가 웃음이 빵 터진다고 한 아이. 밤에 야화입니다. 밤에 피고 낮에는 피지 않는 이 코너입니다. 이 아이는 예쁜 꽃을 피워주고 축전. 이렇게 축전 아이 한 번에 확 피어야 소박하니 예쁜데 하나씩 피워주고 있네. 진짜 이 아이 오래된 아이인데. 이것 좀 보세요. 전부 다 이 꽃 필 준비. 노란꽃 궁둥이과 코너들 콩콩이들. 진짜 콩분이라고 하면은
진짜 이런 아이들이 콩분입니다. 콩콩이. 손에 쥐어지도 않으려고 하는 아이들이 이게 진짜 콩분입니다. 콩콩이. 콩콩이. 아, 작아도 어쩌면 이렇게 작은지. 콩콩이 진짜 심기도 힘든 아이. 프로리스트 철화. 이 아이 프로리스트 철화. 이렇게 창아이도 이렇게 영 콩콩이 분해서 조금 큰 아이. 오, 추워서 이 촬영 못 하겠습니다. 진도 맨 처음에 갔다 왔을 때 길고양이 때문에 이 화분이 깨져가지고 다시 심어준 아이. 이게 사롤로즈. 물 반응도 했고 짱짱하니 움직이지 않습니다. 자리를 가을에는 뭐 바로 심어주면 자리도 잘 잡습니다. 이렇게 아이들이 힘들어하지 않고 자리 잡는 데는 봄과 가을에 분갈이가 최고인 듯 합니다. 그리고 이 아이들 이렇게 천정이 있는 천정 아래서 햇빛 바라보고 크는 아이들도 이렇게 물든이 예쁜데 조금 제가 빗물을 또 한 번씩 다 준 아이들입니다. 또 빗물을 더 듬뿍 줘야겠어요. 또 더 추워지기 전에 먹을 때나 듬뿍 먹어야지. 또 이렇게 기온이 내려가면은 또 물 주기도 그렇고 가을은 살찌우는 계절, 물 들이는 계절. 이게 프로리스트 철화 이제 꽃필 준비를 하고 있는데 여기에서 떼어가지고 심은 아이가 이 두 아이입니다. 철화. 이 아이들 진짜 생명력 엄청 강해요. 웬만해서 죽지도 않고 떼어서 이렇게 심으면은 분갈이 할 때 조금 떨어진 아이들 심어주면 잘 큰답니다. 무난하니. 그닥 뭐 물도 뭐 진하게 들어주고 하진 않지만은 그래도 이렇게 오래된 아이다 보니까 물이 연한빛으로 들어줘 가지고 예쁘고 이렇게 털이 보입니다. 이렇게 털이 프로리스트 철화. 이 화이트 그린이 이러다가 제가 화이트 그린이 박사 되겠습니다. 이렇게 1두짜리 심어 놓으니까 또 분지분지해서 2두가 됐고 이렇게 보이시죠? 2두가 된답니다. 감나무 이파리가 떨어져서 여기까지 날라왔네. 이거 좀 보세요. 화이트 그린이들 저렇게 지금 뿌리 내리는 중. 2두로 생장점에서 이렇게 분지해서 나오는 자구들이 예쁘답니다. 이것 좀 보세요. 빗물 머금은 아이들. 아이고 추워라. 아이고 추워라. 이렇게 여기는 엊그저께 찍었기 때문에 제가 슬슬 지나가 보도록 하겠습니다. 맨날 그 아이가 그 아이인데 베이비 핑거. 진짜 오래 묵은 아이. 제가 이제 다육이 입문한 지가 9년 차인데 이 아이가 아마 제 생각에는 7, 8년은 되지 않았나 그렇게 생각합니다. 와, 추워서 빨리 들어가야 되겠습니다. 어떤 아이로 선정을 할까? 이렇게 오늘 비도 오고 오늘 이렇게 비바람이 불고 이 비가 이제 오고 나면은 온도가 내려가서 아마 추워질 듯 합니다. 지금까지 어저께까지는 아주 더워가지고 어제는 여름 날씨인 것 같았었는데 오늘은 이제 비바람이 불고 비도 오고 하니까 춥습니다. 즐거운 다육 생활 하시기 바랍니다. 감사합니다.